హలో ఎవ్రీవన్, నేను మీ ఉమర్ మెడికల్ ప్రాక్టీషనర్. నేను ఈరోజు మీతో షేర్ చేసుకోగలిగిన టాపిక్ ఏంటంటే దగ్గు. అసలు ఇప్పుడు ఈ సీజన్ అంతా వింటర్ అందరూ కూడా దగ్గు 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 కఫం పడిపోతుంది, దగ్గు ఎన్ని సిరప్పులు వాడినా తగ్గట్లేదు, ఎన్ని మందులు వాడినా తగ్గట్లేదు, లాస్ట్ 1 వీక్ నుంచి ఉంది, 10 డేస్ నుంచి ఉంది, ఏంటి నాకేమైనా అయిపోయిందా లేదా మందులు వాడితే ఎక్కువ అయిపోతుందా అనే ఒక క్లారిటీ లేక ఇబ్బంది పడుతున్నారు జనాలు. దీనికోసం మనం ఒక క్లారిటీ తీసుకొద్దామని చెప్పేసి ఈ వీడియో చేయడం జరిగింది. కేవలం ఇన్ఫర్మేటివ్ మాత్రమే. మీకు అసలు దగ్గు కఫం ఎలా వస్తుంది, ఎందుకు వస్తుంది, దీని మీద మనం మాట్లాడుకుంటే ఫస్ట్ కఫం రావడానికి గల కారణం మన ఏదైతే ఈ వింటర్ సీజన్లో ఎక్కువగా బ్యాక్టీరియా అనేది ఎక్స్పోజ్ అవుతూ ఉంటుంది. ఈ బ్యాక్టీరియా వల్ల మనకేమవుతుందంటే లాన్ అంతా కూడా లంగ్స్కి అన్నిటికీ బ్యాక్టీరియా ఫామ్ అయిపోయి మనకి ఇన్ఫెక్షన్ స్టార్ట్ అవుతుంది. ఒక్కొక్కసారి చూడండి దగ్గు రొంప ఫస్ట్ స్టార్టింగ్, తర్వాత జ్వరం వస్తూ ఉంటుంది. అంటే ఆ ఇన్ఫెక్షన్ వల్ల ఈ బ్యాక్టీరియాని బయటికి పోగొట్టడానికి మన బాడీయే కఫాన్ని తయారు చేస్తుంది అనమాట. అంటే కఫం అంటే అది మీకు లోన్ ఎలా పనిచేస్తుంది అంటే జిగురుగా పనిచేస్తుంది. ఏదైతే బ్యాక్టీరియా ఉంటుందో ఆ కఫంలో ఇరుక్కుపోతుంది అనమాట. అంటే కఫం మన బాడీ తయారు చేసి దాంట్లో బ్యాక్టీరియా ఇరుక్కుపోయి అది కఫం బయటికి వచ్చేలాగా చేయడమే మన బాడీ యొక్క మెకానిజం అది. అంటే ఇప్పుడు కఫం బ్యాక్టీరియా అంతా కలిపి ఏర్పడింది అనమాట. లంగ్స్ ఏం చేసింది, మొత్తం కఫాన్ని తయారు చేసి దాని బ్యాక్టీరియాని ఎక్కడికి స్ప్రెడ్ అవ్వకుండా అక్కడే జామ్ చేసేసింది. ఇప్పుడు దాని పని ఏంటి, ఈ బ్యాక్టీరియాని ఈ కఫాన్ని రెండింటిని కూడా బయటికి పంపించడం అన్నది దాని పని. అది బయటికి పంపించే ప్రక్రియే దగ్గు. అఫ్కోర్స్ మనం దగ్గుతూ ఇబ్బంది పడతాము, కానీ దగ్గి ఆ కఫమంతా బయటికి వచ్చేసిన రోజే మీకు కంప్లీట్గా దగ్గు అన్నది కంట్రోల్ అవుతుంది. కాదు దీంట్లో మనం దగ్గుని కఫం బయటికి రాకుండా వేరే మెడిసిన్స్ వాడితే దానివల్ల ఏమవుతుందంటే మీకు కఫం లానే ఉండిపోయి ఫర్దర్గా కంప్లైంట్లు వచ్చే అవకాశం ఉంటుంది. సో ఫస్ట్ మీరు ఏం చేయాలి అంటే మీరు ఎక్కడికి వెళ్ళినా, డాక్టర్ దగ్గరికి వెళ్ళినా, ఎవరి దగ్గరికి వెళ్ళినా కూడా వాళ్ళు ఏం చేస్తారంటే కఫం సులువుగా బయటికి వచ్చే మందులే ఇస్తారు. ఫర్ ఎగ్జాంపుల్ మీకు దాంట్లో చాలా బ్రాండ్స్ ఉన్నాయి. టస్క్యూ ఎక్స్ ప్లస్ అని చెప్పేసి, లేదంటే మనకి యాస్కోరిల్ ఎల్ఎస్ అని చెప్పేసి, ఇవన్నీ కూడా వెట్ కాఫ్కి సంబంధించిన సిరప్లు. బ్రాండ్ వేరే ఉండొచ్చు కానీ లోన్ ఉన్న కాంబినేషన్ అయితే డ్రగ్ అయితే సేమ్. ఇది ఎలా వర్క్ చేస్తుందంటే మీకు లోన్ ఉన్న కఫాన్ అంతా కూడా ఈజీగా బయటకు వచ్చేలాగా చేస్తుంది అనమాట. కఫాన్ని కొద్దిగా పలచపరిచి బయటికి త్వరగా వచ్చేలా చేస్తుంది. ఇది మనం చాలామంది ఏమనుకుంటుంటే దగ్గు సిరప్ వాడుతుంటే దగ్గు ఎక్కువైపోతుంది అన్న అపోహలో ఉంటాము. అది ఎక్కువ అవడం కాదు, లానున్న కఫాన్ని బ్యాక్టీరియాని బయటికి వచ్చే ప్రక్రియ అనమాట. అది బయటకు వచ్చేసిన తర్వాత కంప్లీట్గా అప్పుడు కఫం అనేది దగ్గు అన్నది ఆటోమేటిక్గా కంట్రోల్ అవుతుంది. ఈలోపు కొంతమంది ఏజ్డ్ పర్సన్స్ దగ్గుతున్నప్పుడు ఆవేశంలా వచ్చి ఇబ్బంది పడే వాళ్ళకి ఈ ఎల్ఎస్ కాంబినేషన్ అనేది ప్రిఫరబుల్ అనమాట. ఈ ఎల్ఎస్ అంటే మీకు దీంట్లో చూపిస్తున్నాను చూడండి, లివోసాల్బుటమాల్ అనే కాంబినేషన్ ఉంటుంది. ఈ లివోసాల్బుటమాల్ మీకు ఏం చేస్తుంది అంటే మీ ఆవేశాన్ని తగ్గిస్తుంది అనమాట. అంటే ఆబ్వియస్లీ కఫం దగ్గు వచ్చిన వాళ్ళకి మ్యాక్సిమం ఆవేశం అన్నది ఉంటుంది. అది ఏజ్ మీద డిపెండ్ అయి ఉంటుంది. అలా దగ్గుతో పాటు ఆవేశం కూడా ఉంటే ఈ లివోసాల్బుటమాల్ కాంబినేషన్ సిరప్ వేసుకుంటే మీకు బాగుంటుంది. అంటే వేసిన రోజులు కఫం బయటకు వస్తుంది, కంప్లీట్గా బయటకు వచ్చేసిన తర్వాత తగ్గుద్ది. దగ్గు ఎక్కువైందనే అపోహలో ఉండద్దు. కఫం బయటికి రావడం చాలా మంచిది, రావడమే మంచిది. దానికోసమే సిరప్లు వాడండి. థ్యాంక్ యూ. మళ్ళీ మరి ఒక్క వీడియోతో మళ్ళీ మీ ముందు కలుస్తాను. అందాక బాయ్. మీ ఉమర్ మెడికల్ ప్రాక్టీషనర్.